attention please. हेलो హలో భాయ్ హలో ఎవరు నేను డాక్టర్ సాబ్ చెప్పండి సార్ చెప్పండి సార్ భాయ్ పెట్టింది కదా, ఫోటో పెట్టింది కదా. అవునవును సార్ సార్ అది మీరు మీరు చెప్పేంత వరకు నేను చూసుకోలేదు సార్. అదే ఏంటంటే నేనే యాక్చువల్ గా ఉమ్, నేనే అంటే ఒకటి సర్వే ఉంది పోదాం అమ్మ ఒకసారి ఎక్కడున్నారో కనుక్కోని చెప్పింది ఆశ ఎక్కడంటే నేనే అది చెప్పింది. ఉమ్. ఇప్పుడు నేను ఆ ఫోటో పెట్టినాక నాకు ఇద్దరు ఫోన్ చేశారు సార్. అదే ఇట్లే నిర్లక్ష్యంగా వేశారు సార్, మా భార్య చేయి వాసిందని. నిర్లక్ష్యంగా ఏముండదు. ఉమ్. ఇంకా మీరు అర్థం చేసుకోవాలి కొన్ని పరిస్థితులు భాయ్. సార్ నేను మనం వచ్చి సరేలేండి సార్, సరేలేండి సార్. కొంచెం తీసేయండి అది ఫోటో ఏంటి భాయ్. సరే తీసేయండి చూడండి మనం ఏం భాయ్. యాక్చువల్ ఏంటంటే సర్వే ఉందమ్మా ఒకసారి చేయంటే అప్పుడే ఆమె ఫోన్ ఇలా పట్టుకున్నది. అయితే మీరే బాధ్యత అవుతారు అయితే దీనికి. బేగా అంటే కదా పరిస్థితి నిజంగా సార్ అని అంటే మీరు కూడా తెలుసు పరిస్థితి చేయకుండా ఏమన్నా పరిస్థితి బిజీ బిజీ సెట్ చేయడానికి అంటే కదా. అంతే అంతే ఫోన్ లో మాట్లాడుతుంటే నేనంటే అంత బిజీ అయిపోయారు సార్ అని. అంటే అదే యాక్చువల్ వ్యాక్సినేషన్ వేసినాక తీసి పట్టుకున్నది. ఏమైనా అయితే సార్ మళ్ళీ ప్రాబ్లం సడన్ గా ఆమెకు తెలియకుండా కూడా ఫోన్ మాట్లాడుతూ లేదు వ్యాక్సిన్ లేదు తీసేయండి. సరే సరేలేండి సార్. మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.